ই কুন দুনিয়াত আইলাম, আর খালি শান্তি খুঁজিয়ার। কইয়ার, "আল্লাহ, আমরারে শান্তি দেও।" আল্লায় কইরা, "আমি তুমাতানর উপরে যে বোল্ডার ফালাইয়ার না, অউ শুকরিয়া আদায় করো।" ঠিক না? আমরা যে কামলাইন, আমরার উপরে নিয়ম অইলে অত বড় বড় বোল্ডার পড়তো। ই তো আবাবিল পাখিয়ে বারিক বারিক ফালাইছে, আমরার উপরে আরো বড় বড় পড়তো। সুদর ফ্যাক্টরি বওয়াই দিছি, কুনু মাত নাই। মেসাবর ঘরো দেখবায়, কইবা না, ধানে জারের না, থুড়া কিস্তি তুলছি, জুরে কউক্কা নাউজুবিল্লাহ। ইলা মেসাব অকলে নমাজ পড়াইরা, ইতার ঘরো নমাজ অইতো নায়, সুদুলি মুল্লাইন্তর ঘরো নমাজ অইতো নায়। বালা করি বুঝিয়া ইমাম সাব রাখইন যান, জিকা করইন যান পয়লা এক নম্বরে। বুলে, "আপনারে যে ইমাম রাখতাম, আপনে আশা, ব্রাক, ইতাত কুনু সদস্য আছইন নি?" ইতাত দিতে অইলে পয়লা বউ দেখানি লাগে। কিতা দেখানি লাগে? মাই গো, বুঝছে যে তুমাতানরে দিলে অইতো নায়, তুমিতাইন ফাতার বিড়ি লাগাইবায়, জাঙ্গালহাটার বাজারেদি কুনাকুনি যাইবায় গি, তুমাতানরে পাইতো কই? অউ কইছে, "না, তুমাতানরে আমরা লোন দিতাম না, লোন দিতে অইলে তুমার বেটি লাগবো, অউ জয়েন্ট অ্যাকাউন্ট লাগবো।" অলা নানি কারবার? আমরা দেখি ফটো জয়েন্ট করিয়া তুলা, "ওই তোর মা না কিতা?" বুলে, "না, আমার মা না, আমার বউ।" বুলে, "কিতা লাগি?" বুলে, "ইতা ব্যাংকো দেওয়া লাগে।" জুরে কউক্কা নাউজুবিল্লাহ। ও ভাই অকল, যদি একটা পাখির ইমান যদি আপনার মাঝে থাকতো, একটা পাখি তার বাসার মাঝে যা খানি লইয়া আয়, সারা রাইত খাইয়া তার বাইচ্চারে খাওয়াইয়া পেট খালি অই যায়। সকালকুর সময় ই পাখিটা বাসা থাকি খালি বারয়, পেটো নাই, পিঠিতো নাই, আর কয়, "হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল। ও আল্লাহ, তুমি আমরার মালিক, তুমি আমরার রিজেক দেনেওয়ালা, পানি দেনেওয়ালা।" ঘুরিয়া বিকালকুর সময় ই পাখিটায় খানি বনি লইয়া, পেট ভরিয়া বাইচ্চাইন্তর লাগি লইয়া, জুরে কউক্কা সুবহানাল্লাহ। আমরা তখন গেছেগি, অউ যে ওয়াজ করিয়ার যদি কেউ হুনে, কইবো, "মুল্লায় তো করের, তার তার রসে রসে মারে।" ঠিক না? যে আমরা কি বিপদো আছি কইলে কেউ খরচও দিতো নায়, কেউ কিচ্ছু দিতো নায়। আবার বেলকাও দেখবো, যদি আমরার সমাজো যদি আজকে মানষে অলা শুরু করতা, ঋণ দেওয়া, কর্জে আসানা, বুলে, "মেসাব, আসলে অত আছা, কর্জে আসানা দিলে ই গল্লিবায় আর আইতো না, অন্য রাস্তা ঘুরে হে যায়।" এরার লগে যদি আমরা অউ শর্ত লাগাইয়া ধনী অকলে কিছু দেই যে, "আমি তুমারে 1 লক্ষ টেকা দিমু, 1 লক্ষ টেকার স্বর্ণ বা তুমার জাগা এখানর কাগজ দিবায়, তুমি মাসে মাসে 2 বছর ইলে কুনু সুদ নাই, তুমার অউ যেদিন আমার টেকা দিলাইবায়, আমি তুমার সোনা দিলাইমু।" অলাও যদি কর্জে আসানা দেইন, তাইলে তো সুদর বাজার কিছু ঠান্ডা অইলো না, কি ঠিক না সাব? আমার আপন চাচার ঘরর ভাইয়ে যদি আমারে দেইন, আমার হুফুর ঘরর ভাইয়ে বুলে, "তোরে ইলা টেকা দিতাম নায়, তুই নিয়া কুয়াইলিবে, তাইলে 2 লাখ টেকা নেও, 2 লাখ টেকার তুমার বউর অউক আর তুমার অউক সোনা আনিয়া দেও, আর বাদে যেদিন 2 বছরে আমারে মাসে মাসে দিলাইবায়, তুলা তুলা করি দিলাইলে তো আপনে দিলাও, যদি 2 বছরে 5000 করি মাসো কইন, খাইয়া 5000 5000 করি 2 বছর বাদে দিলা ব্যাংকো দিলা, ইলা যদি অলা দেইন, দিয়া শেষ অইগেলো, ওবা তুমার সোনা নেওগি, তাইলে তো সুদর বাজার ঠান্ডা অইলো, আমরার সিলায়ে রেহমি বাড়লো, ঋণ নিলেও তান দেওয়ার দরকার অইবো যে না দিলে তো আমার সোনা আছে বেটা বেচিয়া নিবোগি, ইটা লিখিত লইতা, আর নাইলে তো দিতো নায়।" ইলাও যদি আপনারা কর্জে আসানা দেইন, ও ভাই, 1 লক্ষ টেকা সদকা করছইন, আর 1000 টেকা কর্জে আসানা দিছইন, কিয়ামতর দিন সদকাকারীর আগে আল্লায় অউ ঋণ দেওরা ব্যক্তিরে জান্নাতো দিবা। জুরে কউক্কা সুবহানাল্লাহ। এরদায় সমাজো ইটা চালু করা দরকার। আমরা বিপদো পড়লে টেকা পয়সা পাই না, একটা খাছলত আমরারও, নিলে দেই না। আর এরদায় আমরার একটা পাখির যদি ইমানদার অইতাম, তাইলে আমরা সমাজো আরো শান্তিতে বসবাস করতাম। সুবহানাল্লাহ। ও ভাই, দেখউক্কা আপনে, কত মানুষ কত তালে, কিন্তু বউত মানুষ আছে ইমানদার, ইল তো নাই। আমরা দেখিয়ার বউত মানুষ আছে ব্যবসায়ী, রমরমা ব্যবসা করতে পারের না, কিন্তু কইছে, "না বাবা, লোন আনতাম না, আনিয়া আমি সুদ হারাইতাম না।" সুদর সর্বনিম্ন গুনা অইলো আপনার মা লগে আপনে জিনা করা। এখন আপনে পারবা নি কউক্কা? মার সামনে তো বাদ কুনু জিনিসও দেখাইতা পারতা না। এরদায় আল্লায় আমারেও বাঁচাউক্কা, আপনারারেও বাঁচাউক্কা। কউক্কা আল্লাহুম্মা আমিন। মূল বিষয় যেটা অইলো, যে সময় ই বাইচ্চাগুলারে জান্নাতো আল্লায় কইবা, "যাও, জান্নাতো যাও", বাইচ্চাইন দৌড়িয়া যাইবা, জান্নাতো ভালা জাগা নানি? আরে বাবা, জান্নাতর তফসিরো আনছইন, একটা জান্নাতর হুরর যদি আপনে দাঁত একটা দেখিলাইন, আল্লায় যদি আসমানো দুইটা দরজা আছে, একটা দরজা দিয়া বন্দার রিজেক দেইন, আর আরোকটা দরজা দিয়া বন্দার আমলনামা উঠে, আসমানো উঠে, আর একটা দিয়া রিজেক দেইন, খানি খুরাকি বন্টন করইন, মেঘ বৃষ্টি সবগুলা অউ দরজা বায় আয়। আর মিকাইল আলাইহিস সালামরে দেইন কুন জাগাত দিতা না দিতা, এরদায় যেমন যান, অউ জাঙ্গালহাটার বাজারর অর্ধেকও মেঘ অয়, অর্ধেকও মেঘ অয় না। আমরা বড় আফসোস করি বুলি, "ইয়া, ইগালাত মেঘ, ইগালাত মুরলি, ইগালার এক ফুটাও দিতা পারতা নায়।" আল্লায় অউ সীমা দিছইন, সীমা অতিক্রম করতা পারতা নায়। আমরারে আল্লায় ইতাদি বুঝাইছইন যে তুমি যদি আমার দেওয়া সীমা থাকি অতিক্রম করো, তাইলে তুমি নমরুদ অইবায়, হামান অইবায়, কামান অইবায়, জালিম অইবায়। আর জালিমরে আমি ইন্না বাতশা রাব্বিকা লাশাদীদ, আমি যেদিন ধরমু, কেউ ছাড়াইতা পারতা নায়। জুরে কউক্কা নাউজুবিল্লাহি মিন জালিক।